శివ మీరు చూస్తున్నారు శివ ఇన్ఫోటెక్. ఫ్రెండ్స్, మీ యూట్యూబ్కి లోగోని ఎలా తయారు చేసుకోవాలో ఈరోజు చూద్దాం. అది ఫోటోషాప్ 7.0 యూజ్ చేసి. ఫ్రెండ్స్, ముందుగా మీరు మీ దగ్గర ఉండే ఫోటోషాప్ 7.0ని ఓపెన్ చేయండి ఫ్రెండ్స్. ఇది క్లిక్ చేస్తే ఓపెన్ అవుతుంది. దాంట్లో ఇక్కడ షార్ట్ కట్ ఉన్నా కూడా మీ డబుల్ క్లిక్ ఇచ్చి ఓపెన్ అవుతుంది ఫ్రెండ్స్. ఒకవేళ అది కూడా లేకుంటే ఇక్కడ సెర్చ్ ఉంది కదా ఫ్రెండ్స్, నేను క్లోజ్ చేసి చూపిస్తున్నా. ఫ్రెండ్స్, సెర్చ్ ఉంది కదా ఫ్రెండ్స్, సెర్చ్లోకి వెళ్ళి అడిబో ఫోటోషాప్ ఫ్రెండ్స్. అడిబో క్లిక్ చేసినప్పుడు 7.0 వచ్చేసింది ఫ్రెండ్స్. నేను క్లిక్ చేస్తే ఓపెన్ అవుతుంది. ఒకవేళ అయినా కూడా కనిపించకపోతే మీ అంత సాఫ్ట్వేర్ వెళ్ళినట్టు ఫ్రెండ్స్, ఇన్స్టాల్ చేసుకోండి ఫ్రెండ్స్. క్లిక్ చేసిన ఓపెన్ అవుతుంది ఫ్రెండ్స్. అడిబో ఫోటోషాప్ 7.4ని ఎలా ఇన్స్టాల్ చేసుకోవాలో, ఎలా డౌన్లోడ్ చేసుకుని ఎలా ఇన్స్టాల్ చేసుకోవాలో కింద కామెంట్ అడగండి ఫ్రెండ్స్. నేను తప్పకుండా వీడియో చేసి చూపిస్తాను ఫ్రెండ్స్. ఇలా వచ్చింది కదా ఫ్రెండ్స్, దీంట్లో మనం న్యూ లేయర్ తీసుకుంటాం ఫ్రెండ్స్. అంటే ఒకటి తీసుకుంటాం ఫ్రెండ్స్. డౌన్లోడ్కి ఇస్తే ఓపెన్లోకి వెళ్తుంది. ఇక్కడ ఎడిట్ ఉంది ఫ్రెండ్స్. ఫైల్లో న్యూ క్లిక్ చేయండి ఫ్రెండ్స్. ఇక్కడ ఇష్టం వచ్చింది తీసుకోండి ఫ్రెండ్స్. నేను 6 inches విడ్త్, హైట్ 4 inches తీసుకుంటున్నా. ఇక్కడ ఓకే క్లిక్ చేయండి ఫ్రెండ్స్. వచ్చింది కదా ఫ్రెండ్స్. దీన్ని మ్యాక్సిమం ఇచ్చేయండి ఫ్రెండ్స్. ఆ తర్వాత మీ దాంతో ముందుగా దీన్ని సైజ్ పెంచుకోండి ఫ్రెండ్స్. సైజ్ పెంచుకున్నాం కదా ఫ్రెండ్స్. ఇంకా మీరు దీంతో ఇది శివ ఇన్ఫోటెక్ కదా ఫ్రెండ్స్. శివ ఇన్ఫోటెక్ యూస్ చేద్దాం. దీంట్లో టెక్స్ట్ టూల్ తీసుకోండి ఫ్రెండ్స్. ముందుగా టెక్స్ట్ టూల్ తీసుకొని ఇక్కడ సెర్చ్ చేయండి ఫ్రెండ్స్. ఇక్కడ దీన్ని పెట్టి శివ ఇన్ఫోటెక్ కదా ఫ్రెండ్స్ పూర్తి పేరు. దీనిలో శివ టెక్ అని ఒకటే యూస్ చేస్తున్నా. శివ సపరేట్గా, టెక్ సపరేట్గా తీసుకోండి ఫ్రెండ్స్. ఆ తర్వాత ఇది అయిపోయింది కదా ఫ్రెండ్స్. ఇది తర్వాత మళ్ళీ సపరేట్గా తీసుకొని దీంట్లో శివ టెక్ సిఈటి టెక్ చదిగా ఫ్రెండ్స్. దీన్ని తీసుకున్నా ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇక్కడ ఇది రిమూవ్ కావాలంటే మూడు తీసుకోండి ఫ్రెండ్స్ దీంతో. ఓకే ఫ్రెండ్స్, ఆ తర్వాత దీన్ని సెలెక్ట్ చేసుకొని విండో పైకి తీసుకోవాలండి ఫ్రెండ్స్. ఉంది కదా ఫ్రెండ్స్, మళ్ళీ టెక్స్ట్ బుక్ తీసుకోండి ఫ్రెండ్స్. టైప్ చేసి ఫ్రెండ్స్. మళ్ళీ దీన్ని తీసుకొని మళ్ళీ టెక్స్ట్ బుక్ తీసుకొని టీ పెట్టుకోండి ఫ్రెండ్స్. టీ తీసుకోండి ఫ్రెండ్స్. ఆ తర్వాత మళ్ళీ మూటూలోకి వెళ్ళండి ఫ్రెండ్స్. దీన్ని పక్కకు జరుపుకోండి ఫ్రెండ్స్. వీటిని సెలెక్ట్ చేసుకొని ఆ తర్వాత మీరు ఎలక్ట్రికల్ మార్కింగ్ టూల్ తీసుకోండి ఫ్రెండ్స్. దీని తర్వాత మీరు ఒక లైన్ తీసుకోండి ఫ్రెండ్స్. ఆ తర్వాత దీనిలో స్ట్రోక్ ఇవ్వండి ఫ్రెండ్స్. దీనికి వీటిలోకి వెళ్ళండి ఫ్రెండ్స్. దీంట్లో ఒకసారి టెక్స్ట్లో ఉంది, లేయర్ 1లో తీసుకోండి ఫ్రెండ్స్. అప్పుడు ఎడిట్లోకి వెళ్ళండి ఫ్రెండ్స్. స్ట్రోక్ చేయండి ఫ్రెండ్స్. మనకు ఏ కలర్ కావాలంటే ఆ కలర్ తీసుకోండి ఫ్రెండ్స్. మీకు ఇష్టం వచ్చిన కలర్. బ్లాక్ వచ్చేయండి ఫ్రెండ్స్. స్కై బ్లూ తీసుకుంటున్నా. ఓకే క్లిక్ చేయండి ఫ్రెండ్స్. ఓకే క్లిక్ చేసిన తర్వాత మళ్ళీ కలర్ సెలెక్ట్ అయింది కదా ఫ్రెండ్స్. ఇప్పుడు ఇక్కడ ఓకే క్లిక్ చేస్తే ఓకే వస్తుంది ఫ్రెండ్స్. ఇంకేమైనా ప్రాబ్లం వచ్చి ఇది చూడండి ఫ్రెండ్స్. విడ్త్ వచ్చేసి 1 pixel తీసుకుంటున్నాం. మీకు ఇష్టం వచ్చి అంత విడ్త్ తీసుకుంటే అంతలా వస్తుంది వెడల్పు. ఇక్కడ సెంటర్ తీసుకుంటున్నా. అవుట్ సైడ్ అంటే లైన్కి అవతల వస్తుంది, ఇన్సైడ్ అంటే లైన్కి లోపల వస్తుంది, సెంటర్ అంటే మిడిల్లో వస్తుంది ఫ్రెండ్స్. ఇలా మూడు అంతా ఏం నార్మల్ 100% ఒపాసిటీ. ఓకే అప్పుడు అది వచ్చేసింది. మళ్ళీ కీబోర్డ్ కంట్రోల్ డి క్లిక్ చేస్తే డిసెలెక్ట్ అవుతుంది. ఇంకా దీన్ని వి క్లిక్ చేస్తే మూటూల్లోకి వెళ్తుంది. ఇంకా దీన్ని క్లిక్ చేసుకోండి ఫ్రెండ్స్. ఓపెన్ చేసుకున్నాం కదా ఫ్రెండ్స్. దీన్ని మధ్యలో తీసుకోండి ఫ్రెండ్స్. ఆ తర్వాత తీసుకున్న ఎస్ తీసుకొని వచ్చి ఇక్కడ పెట్టుకోండి ఫ్రెండ్స్. టీ తీసుకొని వచ్చి కూడా దీంట్లో లోపల పెట్టుకోండి ఫ్రెండ్స్.
తర్వాత శివ తీసుకొని వచ్చి ఎడబెట్టుకోండి ఫ్రెండ్స్. టెక్ తీసుకొచ్చి కూడా ఎడబెట్టుకోండి ఫ్రెండ్స్. సారీ ఫ్రెండ్స్ ఎడబెట్టినాం కదా ఫ్రెండ్స్. ఇది వచ్చేసి కింద తీసుకుంటాం. తర్వాత సైజ్ పెంచుతాం. టీ క్లిక్ చేస్తే మళ్ళీ దీంట్లో వెళ్తుంది ఫ్రెండ్స్. ఆ తర్వాత దీన్ని మీరు సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఇంకా సైజ్ పెంచుకోవాలి ఫ్రెండ్స్. ఇంకా ఇక్కడ క్లిక్ చేయండి ఫ్రెండ్స్. దీన్ని కింద షార్ట్ కట్స్ ఇస్తాం ఫ్రెండ్స్. దాన్ని క్లిక్ చేసి కింద డిస్క్రిప్షన్లో షార్ట్ కట్స్ ఇస్తా, దాన్ని యూస్ చేసుకోండి ఫ్రెండ్స్. ఆ తర్వాత దీన్ని ఇంకొంచెం సైజ్ పెంచుకుంటాం. ఎంత పెద్దది ఉంటే అంత బాగుంటుంది. ఓకే ఫ్రెండ్స్, ఇది బాగుంది. ఓకే ఫ్రెండ్స్, ఇంకా టూల్ తీసుకుంటాం. దీన్ని మూవ్ చేసుకుంటాం. ఓకే, ఇంకా టీ సెలెక్ట్ చేసుకొని మళ్ళీ టెక్స్ట్ టూల్ తీసుకొని దీన్ని ఇలా సేవ్ చేసుకొని దీన్ని కూడా మళ్ళీ సైజ్ పెంచుకుంటాం ఫ్రెండ్స్. దీన్ని క్యాపిటల్ టీ పెడతాం ఫ్రెండ్స్. షిఫ్ట్ టీ ఫ్రెండ్స్ వచ్చేసింది కదా ఫ్రెండ్స్. ఇంకా మనం మూటలు తీసుకుంటాం, అడ్జస్ట్ చేసుకుంటాం ఫ్రెండ్స్ ఇక్కడికి ఫ్రెండ్స్. ఆ తర్వాత మనం దీనికి కలర్ చేంజ్ చేద్దాం. దీన్ని సెలెక్ట్ చేసుకోవడం, పైన ఉంది కదా ఫ్రెండ్స్, దీన్ని సెలెక్ట్ చేసుకొని కలర్ ఎలా పెట్టుకుంటాం. ఓకే కలర్ వచ్చేసింది ఫ్రెండ్స్. మూడు టూల్ క్లిక్ చేయండి ఫ్రెండ్స్. ఏదైనా టూల్ వచ్చేసింది ఫ్రెండ్స్. నేను ఒక్కరు అంతా అడ్జస్ట్ చేసుకోండి ఫ్రెండ్స్. ఆ తర్వాత ఇంకా దీన్ని అడ్జస్ట్ చేయండి ఫ్రెండ్స్ ఇక్కడికి ఫ్రెండ్స్. శివాని టీ తీసుకొని దీన్ని సెలెక్ట్ చేసుకుంటాను ఫ్రెండ్స్. నా శివాని ఓపెన్ చేసుకొని కాపీ తీసుకొని ఇక్కడ ఎలా పెట్టుకుంటాం. ఓకే అక్కడ క్లిక్ చేద్దాం. ఇంకా ఏదైనా టూల్ క్లిక్ చేస్తే ఓకే వచ్చేసింది ఫ్రెండ్స్. ఇంకా ఆ తర్వాత దీన్ని క్లిక్ చేయండి ఫ్రెండ్స్. ఇంకా ఇక్కడ ఎఫెక్ట్స్ ఉంది కదా ఫ్రెండ్స్, ఎఫెక్ట్ క్లిక్ చేస్తే బ్లెండింగ్ ఆప్షన్ క్లిక్ చేయండి ఫ్రెండ్స్. బ్లెండింగ్ ఆప్షన్లోకి వెళ్తాం. అప్పుడు మనం ఇంకా ఇక్కడ ఇన్నర్ గ్లో క్లిక్ చేయండి ఫ్రెండ్స్. ఇన్నర్ గ్లో క్లిక్ చేసిన వెంటనే కొంచెం సైజ్ క్లిక్ చేయండి ఫ్రెండ్స్. కొంచెం సైజ్ అయితే మీకు ఇష్టం వచ్చినంత పెట్టుకోండి ఫ్రెండ్స్. యాంగిల్ మళ్ళీ తర్వాత ఇక్కడ దీన్ని క్లిక్ చేయండి ఫ్రెండ్స్. ఆ తర్వాత టెక్స్చర్ క్లిక్ చేయండి ఫ్రెండ్స్. ఇక్కడ టెక్స్చర్ వస్తుంది, ఎంతైనా మీకు ఇష్టం వచ్చింది కాబట్టి. కావాలంటే సైజ్ ఇది కొంచెం స్మూత్, డెప్త్, స్కేల్ డెప్త్. ఓకే ఫ్రెండ్స్. ఇంకా స్ట్రోక్ తీసుకుంటాం ఫ్రెండ్స్. స్ట్రోక్ ఎక్కువ కావాలంటే ఎక్కువ తీసుకోండి ఫ్రెండ్స్, తక్కువ కావాలంటే తక్కువ తీసుకోండి ఫ్రెండ్స్. ఒపాసిటీ కొంచెం తక్కువ పెట్టుకుంటాం. కలర్ మీకు ఇష్టం వచ్చిన కలర్, నేనైతే బ్లాక్ తీసుకుంటున్నా. ఓకే ఇంకా టీ సెలెక్ట్ చేసుకొని మళ్ళీ ఎఫెక్ట్స్లోకి వెళ్ళి బ్లెండింగ్ ఆప్షన్, మళ్ళీ ఇన్నర్లో ఇంకా కొంచెం తగ్గించుకొని నాయిస్ కూడా కొంత పెంచుకుంటాం. యాంగిల్ కొంచెం చేంజ్ చేస్తాం. ఓకే, ఇంకా తర్వాత బ్లెజర్ అండ్ ఎంబోస్, బెవెల్ అండ్ ఎంబోస్ క్లిక్ చేద్దాం. దీంతో కొంత తగ్గిస్తాం. ఇది తర్వాత స్ట్రోక్ ఇద్దాం. స్ట్రోక్ టెక్స్చర్ కూడా ఇస్తాం. దీన్ని కొంచెం తగ్గించి ఇది కూడా డెప్త్ కూడా తగ్గిస్తాం. అంతే. ఓకే 23 ఇది 20. స్ట్రోక్లో వెళ్ళి బ్లాక్ తీసుకుంటాం. ఓకే 1 ఒపాసిటీ 45. ఓకే, ఇంకా శివ బ్యాక్గ్రౌండ్ పోయింది. శివ లేయర్ క్లిక్ చేసుకొని ఎఫెక్ట్స్, బ్లెండింగ్ ఆప్షన్స్, ఇన్నర్లో కొంచెం తగ్గించుకుంటాం. టెక్స్చర్ వచ్చేసేసి
ఇంకా స్ట్రోక్ లోకి వెళ్ళి ఇది ఒకటి, ఇది బ్లాక్, ఇష్టం వచ్చిన కలర్ పెట్టుకోవచ్చు, బెస్ట్ మీకు ఇష్టం వచ్చింది పెట్టుకోవచ్చు. ఓకే, ఇంకా ఇది వచ్చేసేసి ఫ్రెండ్స్ ఇంకా ఇది బ్లెండింగ్ ఆప్షన్స్, ఇన్నర్ షాడో, బ్లెజర్, టెక్స్చర్, రిమూవ్ చేసుకోవచ్చు అని కావాలంటే ఏదైనా పెట్టుకోవచ్చు. ఓకే, దీన్ని ఇంకొంచెం తగ్గించు, చూసుకోవచ్చు మీరు. స్ట్రోక్ ఓపెన్, కలర్ బ్లాక్, సైజ్ ఓకే, ఒపాసిటీ ఓకే. ఫ్రెండ్స్ ఇది మీకు మొత్తం పెట్టుకుంటే కలర్ వస్తుంది చూడండి ఫ్రెండ్స్. సరే ఆ కలర్ మొత్తం పెట్టుకుంటే ఏంటి బ్లాక్ రాకండి కలర్ వచ్చింది అనుకుంటున్నారా? ఎందుకంటే నేను ఒపాసిటీ తగ్గించిన కాబట్టి ఇటు వచ్చింది. కావాలంటే ఒపాసిటీ పెంచుతా ఫ్రెండ్స్. ఒపాసిటీ పెంచితే ఒపాసిటీ తగ్గించుకుంటాం 1% అటువంటి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంకా మీ యొక్క డిజైన్ తయారైపోయింది ఫ్రెండ్స్. అయిపోయింది ఫ్రెండ్స్ ఇంకా మీ డిజైన్. ఫ్రెండ్స్ మీకు కావాలంటే ఇంకా రింగ్ని క్లోజ్ చేసుకోవచ్చు, లేదంటే పెట్టుకోవచ్చు. ఇంత బాగుందంటే ఉండించుకోవచ్చు, లేదంటే డ్రెడ్ చేసేయచ్చు. నేనైతే ఉంటేనే బాగుంటుంది, రౌండ్గా సర్కిల్ అండిలే ఇస్తున్నా. దీన్ని ఇంకొంచెం సైజ్ తీసుకుంటాను. ఇంకా ఫ్రెండ్స్ దీన్ని ఇంకా సేవ్ చేయాలంటే కీబోర్డ్లో Ctrl+S క్లిక్ చేసినా సేవ్ అవుతుంది, లేదంటే ఫైల్ క్లిక్ చేసి సేవ్ క్లిక్ చేస్తే మీదంతా డెస్క్టాప్ అయితే డెస్క్టాప్ పెట్టుకునే సేవ్. ఇది PNG ఫ్రెండ్స్. జేపీసీ కావాలంటే మళ్ళీ కంట్రోల్ సేవ్ యాజ్ క్లిక్ చేసి ఇక్కడ ఏదైనా పేరు కావాలంటే పేరు టైప్ చేసుకోవచ్చు. ఇంతదంతా కూడా ఇక్కడ జేపీసీ క్లిక్ చేసి సెర్చ్ చేసి సేవ్ అయిపోతుంది ఫ్రెండ్స్. మీకు కావాలంటే పెట్టుకోవచ్చు, మ్యాక్సిమైజ్ క్వాలిటీ ఓకే వచ్చేసింది ఫ్రెండ్స్. ఇమేజ్ చూపిస్తా ఫ్రెండ్స్. ఇక్కడ ఫ్రెండ్స్ ఇది వచ్చేసేసి PSD ఫ్రెండ్స్, ఇది వచ్చేసి జేపీజీ ఫ్రెండ్స్. దీని సైజ్ చూడండి ఫ్రెండ్స్. PNG సైజ్ వచ్చేసేసి ఎక్కువ ఉంటుంది ఫ్రెండ్స్. 549 KB ఉంది ఫ్రెండ్స్. ఓకే, దీని వచ్చేసేసి ప్రాపర్టీస్ ఫ్రెండ్స్, దీనికి టోటల్ సైజ్ తీసుకొచ్చి 40 KB ఫ్రెండ్స్. ఫ్రెండ్స్ అంత తేడా ఉంది ఫ్రెండ్స్ దీనికి ఫ్రెండ్స్. దీనికి చూపిస్తా ఫ్రెండ్స్. ఐకాన్ ఫ్రెండ్స్ వచ్చేసింది మీరు తయారు చేసుకున్న ఐకాన్ ఫ్రెండ్స్. ఇంకా దీన్ని యూట్యూబ్కి సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.